สสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง สาธุ อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ชราวิ มายายข้าวสากพี่น้อง มายายข้าวสาก มายายข้าวสาก มื้อนี้ นี่ ยายห้อยไว้นำต้นไม้พะนะ นี่ ห้อยไว้ ห้อยไว้นำต้นไม้ มาเด้อ พี่น้อง ซุมตายดับไปแล้ว มาอยู่มาเอาเด้อ มากินเด้อ มาเอาเด้อ จ้า โอ้ ขอบคุณมากๆ ขอบคุณมาก ยายจีห่อข้าวใหญ่บ่ ยายจี คุณมึงเนี่ย เอาห้อยไว้นำต้นไม้บ่แม่นบ่ยาย ได้คือกันละ ห้อยจังซี่ก็ได้คือกัน เออ ห้อยใส่ต้นไม้ไว้พุ้นนะ ได้คือกัน จ้า จ้า เอา ยายจีห้อยไว้ ให้ญาติเฮา ผู้เพิ่นล่วงลับดับขันธ์ไป มาเด้อ มากินเด้อ มาเอาเด้อ พ่อแม่เอ้ย พ่อแม่ ลูกหลาน ผู้เพิ่นล่วงลับดับขันธ์ไปแล้ว ยายแล้วเหรอบ่ เอาเด้อ มาเด้อ มาเอาเด้อ ใส่ล่ะ แล้วไปแอะ มาเด้อ มาเด้อ พี่น้อง พี่น้องป้องปายมาเอาห่อข้าวใหญ่เด้อ มา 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 มาเอา มาเอาไปกิน นี่ เอาค้างไว้นำต้นไม้นี่พี่น้อง นี่ ค้างไว้จังซี่ค่ะ นี่ นี่ ค้างไว้ เฮ็ดติปิดแต่แปะไว้นี่ นี่ บางคนเขาเจ้าก็ไปใส่ธาตุพุ้นค่ะ พุ้น พุ้นค่ะ บางคนเขาเจ้าก็ไปใส่ธาตุ แต่ว่าผู้บ่ไปใส่ธาตุก็ใส่นำจังซี่ล่ะ มันเป็นประเพณีคือกัน จุดเทียนบ่ จุดเทียนแล้วก็หยาดน้ำเนาะ อ่ะ เฮ็ดนำประเพณีเพิ่นพาเฮ็ดนี่ล่ะเนาะ ก็ใส่ หาผู้เพิ่นล่วงลับไปแล้วมาเอาเด้อ เอาวางไว้นำเงาไม้ เอาแขวนไว้นำต้นไม้พี่น้อง ใส่นำอันนั้นก็ได้ นำธาตุก็ได้ เอาไว้ได้เบิดค่ะ ทุกคนนี้บ่แม่นบ่ว่าเนี่ยคือว่า จักสิมื้อใดต้องตาย ก่อนสิตายก็เฮ็ดสิ่ง เอาห่อมาแล้ว ห่อมันสิแยกเป็นสองอันค่ะ อันหนึ่งสิเป็นห่อข้าว อันนี้สิเป็นหมากเป็นพลู เป็นหมากเป็นพลู เป็นหมากเป็นพลู อันหนึ่งก็เป็นห่อข้าว ย้ายไปเรื่อยๆ แต่ห้อย นี่ ห้อยไว้ ห้อยนำต้นไม้ บัดที่นี่ บัดสุดท้าย หลังจากเฮาย้ายเรียบร้อยแล้ว สุดท้ายเฮาก็จุดธูปจุดเทียน แล้วก็หยาดน้ำแม่นบ่ เอาวาง จุดเทียน เอิ้นญาติ ล่วงลับไปแล้ว ลูกหลานก็สิส่งบุญส่งกุศลไปให้เด้อ เจ้ากรรมนายเวรก็ได้ ผู้เพิ่นล่วงลับไปแล้วก็ได้ จงมากิน ผีบ่มีญาติ ผีไร้ญาติ ญาติสมิทไร้ญาติขาด แบ่งปันไปเบิดเนาะ แบ่งกันไป มารับเอาเด้อค่ะ เพื่อบุญส่วนกุศล จ้า มาเอาไปกิน มาเอาไปกินสู่ผู้สู่คนล่ะค่ะ แบ่งปันกัน เอาตาเอาหยังมาใส่เด้อค่ะเด้อ จ้า มื้อนี้มื้อบุญข้าวสากเขา เนาะ จ้า เอาไปหยาดก่อนน้ำ จ้า กินบ่เบิดดอก เฮาใส่หลายปานนั้น บาดนี้ หลังจากที่เฮาอันย้ายแล้ว เฮาหยาดน้ำแล้ว เฮาจุดเทียนแล้ว เฮาก็นั่งถ่าจักครู่หนึ่งแม่นบ่ จ้า นั่งถ่าสักพักหนึ่งเดี๋ยวเขาจั่งเก็บเอา เฮานั่งถ่าเสียง คือหัวขวนทางนี้ เฮาเบิ่งทางนี้มันกันนะ คันเว้าแล้วก็หัวขวน อันนี้นั่งถ่าหยังค่ะ นั่งถ่าหยังค่ะ ถ่าเก็บอันนี้ไปใส่นาค่ะ ข้าวสากไปใส่นา โอ้ โอ้ย เอาจุดให้แน่ มาเอานะครับ จุดให้แน่ จุดเทียนให้แน่ ผู้อยู่ทั้ง ค่ะ เก็บข้าวสารไปใส่หน้าจ้ะ ดอกไม้ใส่ จุดเทียน จุดเทียนแล้วก็เปิดน้ำ แล้วก็หยาดลงไป มาเด้อ พ่อใหญ่สัง มณีพงษ์ แม่ใหญ่ศรี มณีพงษ์ ตระกูลมณีพงษ์ทั้งหลายแหล่ ตระกูลอื่น แก้วคำล่า คำหลอก มาเอาเด้อ มาเอาทุกผู้ทุกคน ผีบ่มีญาติผู้ใด ผีผู้ใด พี่น้องบ่มา ญาติมาหา มาเอาเบิดทุกผู้ทุกคน เฮ็ดให้ทุกผู้ทุกคนเด้อ กล่าวถึงไป คือเป็นจังอยู่ในหมอลำเนาะ บางใด ลูกหลานบ่ไปยายบ้านไปขอเอานำคน แย่ให้กัน เอา แย่กันสิเด้ มึงไปเอาล่มปองงองเอาบ่ได้ บ่แม่นของเจ้าของ เอาบ่ได้บ่ เออ บ่แม่นของเจ้าของ ล่มปองงองลงเอาบ่ได้ โอ้ย ให้อยู่เด้อ เอาโลดเด้อ มาเอา อนุญาตแล้วเนาะ แม่น เฮาก็อนุญาตอยู่ เออ เฮาอนุญาต ลมเอาบ่ได้ แต่ว่าคันเฮาบ่อนุญาตเขาเจ้าก็เอาบ่ได้บ่ หรืออนุญาตแล้วก็เอาบ่ได้ โอ้ย เป็นจังอยู่ในหมอลำอนุญาตแล้วเด้ ให้กันจังซี่เด้คู่นี่ เอาบ่ได้ แม่น นอกจากพี่น้องเจ้าของ โอ้ย ก็จังสิจังได แต่ว่าเห็นอยู่จังซั่น เห็นกับหูกับตา ขนาดเฮา ทั้งๆที่เฮามายาย เฮาก็เอิ้นเบิดนั่นล่ะ พี่น้อง ความเชื่อ บ่มีญาติ แม่น ความเชื่อเนาะ เออ นี่ความเชื่อ เพราะฉะนั้นพี่น้อง เจ้าก็มาขายเอาข่อยไปให้ของคนเบิ่งเป็นบ่ แม่น เพราะฉะนั้นพี่น้องต้องเอาใจใส่เนาะ แม่นๆ เนาะ อันพี่น้องนี่ต้องเอาใจใส่ ฮอดยามบุญนี่ต้อง จังยากสิง่ายก็ต้องมาเนาะ แม่นอีหลี แม่นอีหลี ข่อยเห็นอยู่ของเจ้า ข่อยเห็นยามใด ข่อยเฮ็ดเบิ่ง ข่อยเห็นเจ้าเฮ็ดหยัง คนเบิ่งหลายๆ เจ้าก็สิเอาข่อยไปเฮ็ดคือกัน แม่นบ่ ดีบ่ ดีบ่ อย่าไม่ ดีบ่ ดีอยู่ ดีเนาะ เอาไว้ให้ลูกให้หลานเฮาเบิ่งเนาะ แม่นๆ เออ ประเพณีดีงาม มึงเนี่ย นี่ เจ้า ไต้เทียนไว้หยาดน้ำ หยาดน้ำแล้ว กล่าวเพิ่นเอิ้นเพิ่นมา มีทุกอันทุกแนว กล่าวพี่กล่าวน้องให้มาเอา อันนี้เป็นประเพณีเฮาเฮ็ดมาแต่ใดเท่าใดเนาะ แม่น ยายเขาสา เอาเลยเด้อ เพิ่นให้เอาเลยเด้อ เพิ่นตีกลองแล้ว ขึ้น 15 ค่ำเดือนหยัง มันเป็นเดือนหยังเหรอ เดือน เดือน 10 สิงหาบ่เดือนนี้ ขึ้น 15 ค่ำเดือน 10 แต่ว่ามันเป็นเดือนสิงหาเดือนอันนั้น มันก็ เดือนกันยา เดี๋ยวนี้กันยาแล้ว โอ้ วันที่ 2 แล้วเนาะค่ะ วันที่ 2 กันยา กันยาแล้ว เออ พรุ่งนี้มัน เดี๋ยวนี้มันเป็นเดือน 10 เพ็งพอดี นี่ประเพณีบุญข้าวสาก พี่น้องเอ้ย ยากบ่ง่าย แม่นสิยากปานใดก็ได้ละเวียกละงานไว้ ที่จริงแล้วแต่พ่อแม่ตู้ข่อยเพิ่นบ่ให้คัดจังซี่เด้ เฮ็ดจังได๋ เพิ่นสิให้คัดลองไว้จังซี่เด้ ติ เออ อีแม่น่ะเพิ่น มันมีความหมายว่าจังได๋ ข่อยบ่รู้คือกัน เพิ่นสิให้ เพิ่นว่าเพิ่นให้ลองไปจังซี่เลยนี่ ติ เพิ่นบ่ให้คัดขวาง โอ้ มันสิเป็นขัดขวาง บ่รู้คือกัน แต่ว่าเพิ่นว่าอย่าเฮ็ดจังซั่นเด้อล่ะ เฮ็ดแบบนี้ ให้คัดตามคองมัน แม่น แม่น นี่เพิ่นให้เฮ็ดลอง โอ้ นี่เฮาต้องฮู้จักเด้นี่ แม่น แน่จังซั่นแล้ว คันมันต้องฟังความผู้เฒ่าเด้ แม่น จังว่าได้เฮ็ดมาตลอดเลย โอ้ย เดี๋ยวนี้เฮ็ดแต่แบบนี้ บ่ฮู้จัก ตลอด เฮาแต่สิฮู้จักนี่เด้ เอาของเอาไปยายหน้าบ้านนี่ เอาไปใส่หน้าเฮา จ้า เอาเก็บ พร้อมบ้านเด้นี่ เอา สาธุ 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 เฮ็ดบุญครั้งนี้ก็ขอให้บุญซอยหนุนซอยนำให้สำเร็จ เออ ให้มีความสุข ลูกหลานลูกเหลน พ่อแม่พี่น้อง ให้ได้อยู่ได้กิน ผู้เจ้าผู้เชี่ยวชาญ ไปแล้ว เจ้าเบิ่งโทรศัพท์ให้ข่อยก่อนนะ เขาว่า สาธุ เขาว่ามันเป็น